কিয়ামতর ময়দানত আল্লাহর পয়গম্বরে বয়ান ফরমার, হদে ওই জাগা ইয়ানরে আল্লাহ পাকে নির্দেশ দিবো, ঠেং উঅর মিক্কা, মাথা মিক্কা, সাত তবকা জমিনর নিচে ফইজ্জন্ত দখল গরইন্যা অলরে ঢুকাই ফেলাইবো, নাউজুবিল্লাহ। কিয়ল্লাই যদ্দে ভাই? 2000 গো টিঁয়াল্লাই? 500 টিঁয়াল্লাই? দলীয় এক্কান ফদল্লাই? জীবন ধ্বংস গরি দিয়া ফরিবো না? দুনিয়াত আইস্যি দে ইয়ান যেন সইত্য, ইবার রাইদ্দে ইয়ান যেইল্লা সইত্য, ইয়াত্তুনো কোটি গুণ বেশি সইত্য অইয়্যে দে, এই জীবন শেষ অনর ফরে নতুন গরি আল্লায় আবার বেগ্গুনরে তৈয়ার গরিবো, জীবন দান গরিবো, সৃষ্টি গরিবো। আঁত্তুন উদ্দা অনত্তুন অসম্ভব মিক্কা লাগের। হদ্দে হুজুর, মানুষ উগ্গা মরি গিয়ে, হবর দিয়া গিয়ে, মেডিয়া হাবি লাইয়ে, হডে তোয়াই ফাইবো নে? ইয়ান অসম্ভব মিক্কা লাগের, ন? কিন্তু এব্বারে সম্ভব আল্লাহর লাই। কেনে? আচ্ছা, অনে হন চাই। উগ্গা মানুষ এব্বারে ন আছিল দেত্তুন বানন্নান বেশি কঠিন নাকি বানাইয়া মরনর ফরে আবার বানন কঠিন? এব্বারে ন আছিল দেত্তুন, শুধু এক ফুডা নাফাক ফানিত্তুন বানাইয়ে দে, হতিক্কিন কারিগরি গরি কি চাই? কল্পনা গরিত ফারিবো না হনিক্কা? মানুষর বুঝত আইয়্যে দে হতা নি? আল্লাহ পাক রব্বুল আলামিনে হদ্দে, বন্দা, তুঁই আছিলা দে তোঁয়ার বাফর ফিডর মইধ্যে নাফাক ফানির ফুডা হিসাবে। এই এক ফুডা নাফাক ফানি ইবারে আঁই হদিগ্গিন কারিগরি গরি গিছ। আমি আল্লায় এই বাফর ফিডত্তুন নাফাক ফানির ফুডা ইবারে মার রেহেমর ভিতরে তিন অন্ধকারির ভিতরে লই গেলাম। আঁর হতা নয়, আল্লাহ পাকে কোরআনে মজিদত বয়ান ফরমার।